ha မင်္ဂလာပါဆက်စပ်ကူမလာတဲ့နေရာမှာကြိုဆိုပါတယ်။မာတီနဲ့တခြားပြည်မယ်တင်ရစာအကြောင်းအရာလေးကပေါ့နော်။ဒီ action on marklist ကဟုတ်တယ်နော်။မာက action on marklist နဲ့ action on mouse over နဲ့ပတ်သက်ပြီးတော့မာတင်ချပြတာမှာဖြစ်ပါတယ်။ဟုတ်တယ်နော်။အဲ့တော့ဒါဆိုရင်မာကဒါဆိုမာက action on marklist action on mouse over ပေါ့နော်။အဲ့ဒါကပါလဲဆိုတော့မာကဥမာမာစာရဲ့အစ်စ်တစ်ခုပေါ့နော်။စာရဲ့တစ်ခုတစ်ခုခေါ်လိုက်မယ်။ခေါ်လိုက်ပြီးတော့မာက shake ထည့်တယ်။မာဆိုရင်မာအမြင်လား။စာရဲ့တစ်ခုတစ်ခုခေါ်လိုက်တဲ့အခါမှာဒီမာရဲ့နာမာတိတ်ပဲလေးချားတယ်မာက smart တဲ့ကွာဒီ picture တွေစတဲ့ online picture တွေ video စတဲ့အဖြစ်ဒီမှာအများကြီးလုပ်လို့ရတယ်เนาะအဲ loss and mark ဓာတ်ရအတားထားအောင်အဲ့တော့ mark ကဘာဖြစ်လဲဆိုတော့ mark အဲ့ဒါနဲ့ size အသစ်တစ်ခုယူလိုက်မယ် size အသစ်တစ်ခုကနေ mark တို့ကဘာဖြစ်လဲဒီ mark action mark နဲ့ measure mark ဥပါဆိုတာဘာလဲပေါ့เนาะအဲ့တော့အဲ့မှာဆိုရင် mark ကဘာဖြစ်လဲ hyperlink လို့ run program လို့ mark က play sound လို့ဆိုတာဘာလဲနဲ့ပတ်သက်ပြီးတော့ mark တင်ပြတော့မှာဖြစ်ပါတယ်အဲ့တော့ဒါဆိုရင် mark က size အသစ်တစ်ခုမှာ mark ကဥမာပေါ့เนาะ mark က hyperlink ဆိုတာဘယ်လိုမျိုးလဲဆိုတော့ mark က hyperlink ဆိုတာ link တွေကိုဘာလုပ်တာလဲ mark ကချိတ်ဆက်ပြီးတော့ဘာလဲဟိုဖွင့်ချင်တဲ့အရာ mark ကဖွင့်ပေါ့နားလေလားကိုဖွင့်ချင်တဲ့အရာကိုမလုပ်တာလဲဖွင့်နာမောက်က hyper လို့သွားမယ်ဆိုရင်မောက်ကပါလေခုမှမမတို့ကအခု demo ဆောက်ဆိုဘယ်တည်းရောက်နေတယ်လို့ power bank ထဲကိုရောက်နေရေဒါပေမဲ့မမတို့က word file ကိုဖွင့်ချင်တယ်ဒါမှမဟုတ် excel file ကိုဖွင့်ချင်တယ်ဒါမှမဟုတ် notebook file ဒါမှမဟုတ်လဲကျန်တဲ့ညီမတို့မောင်တို့ဖွင့်ချင်တဲ့ file ပေါ့နော် file မှမဟုတ်ဘူးမောက်က video picture စသဖြင့်အဲ့ဒါကြီးမှတ်သမျှအကုန်လုံးကိုဖွင့်ချင်တယ်ဆိုရင်တခါလဲမောက်ကဒီရတွေဘာလုပ်လဲမောက်ကစာသားတစ်ခုဒါမှမဟုတ်လဲ notebook တစ်ခုဒါဖွင့်လိုက်တာလဲမောက်က word file တွေရောက်သွားမယ်ဒါဖွင့်လိုက်တာလဲ excel file တွေရောက်သွားမယ်ဒါဖွင့်လိုက်တာလဲ video ရောက်သွားမယ်ဒါဖွင့်လိုက်တာလဲမောက်က picture ရောက်သွားမယ်စသဖြင့်ဒီမှာဘာလုပ်လို့ရလဲဆိုတော့ဒီ program ထဲမှာရောက်နေပြန် channel နောက်ထပ် program တစ်ခုဖွင့်ချင်တယ် channel file တစ်ခုဖွင့်ချင်တယ်ဆိုရင်မှာကဒုက္ခ app file ကိုဒုက္ခသွားရှာပြီးတော့မဖွင့်ပန်းနဲ့မတို့ကဒီမှာစာသားတစ်ခုမှာကပုံတစ်ခုစသဖြင့်ဒီမှာ action ပေးလိုက်တာနဲ့ app မှာဖွင့်ချင်တဲ့ဒီလားဘာလုပ်ရလဲဆိုတော့မှာကဖွင့်သွားတော့နားလည်းမထင်တော့မှာကအဲ့ဒါကိုမှာကဘာဖြစ်လဲဆိုတော့အဲ့ဒါမှာက hyperlink ချိန်တာလို့အဲ့ဒါကမှာဘာလုပ်ရလဲဆိုတော့မှာကအဲ့ဒါကမှာက hyperlink ချိန်တာလို့ run program run တာစသဖြင့်မှာကအဲ့လိုမျိုးလေးပြောလား hyperlink ဆိုတာနားလည်းမနော်အဲ့တော့မှာကအဲ့ hyperlink ကိုမောက်သွားချင်တယ်ဆိုရင်ဘာဖြစ်လဲ insert tab ကနေဘာလုပ်လဲမောက်က hyperlink ဒါမှမဟုတ်လဲမောက်က right click ကနေဘာလုပ်လဲ right click ကနေ hyperlink ဒါပါဝင်ဟုတ်တယ်နော်ဒါမှမဟုတ်လဲမောက်က shortcut တုံးချင်တယ်ဆိုရင်ဘာလုပ်လဲဆို shortcut တုံးချင်တယ်ဆိုရင်ဒီမှာဘာလုပ်လဲ control key ဆိုပြီးတော့ပေါ်တယ်အဲ့တော့ control key ဆိုပြီးတော့ဘာကထည့်လို့ရတယ်နားလည်းမနော်အဲ့တော့ဒါဆိုမောက်ကဒါဆိုဘာမှမထည့်ထားသေးဘူးလို့ဆက်မောက်ကတစ်ခုခုယူလိုက်တယ်ဒီမှာလို့ဆက်သားထည့်ချင်လဲရတယ်ဥမာမောက်ကဒီစာသားလေးကိုနှိပ်လိုက်တာနဲ့မောက်က word file ဖွင့်တယ်ဒီစာသားလေးကိုနှိပ်လိုက်တာနဲ့မောက်တို့ကဘာဖြစ်လဲ powerpoint file ဖွင့်တယ်ဒီစာသားလေးကိုဖွင့်လိုက်တာနဲ့ excel file ဖွင့်တယ်ဒါမှမဟုတ်ဒီစာသားလေးဖွင့်လိုက်တာနဲ့ video ဖွင့်တယ် picture ဖွင့်တယ်စသဖြင့်အားဖြင့်ဒါလည်းစာသားနဲ့မောက်က action ပေးလဲရတယ်ပုံလေးနဲ့ action ပေးလဲရတယ်ဘာနဲ့ပဲဖြစ်ပေါ့နော်မှန်တယ်မောက်ကအရာ action ပေးလို့ရတယ်အဲ့တော့မောက်ကဒါဆိုရင်ဒီမှာဆိုရင်မောက်ကစာသားလေးမောက်ကပုံနဲ့ပဲမှာ action ပေးလိုက်မယ်ပုံနဲ့ပဲ action ပေးလိုက်မယ်ဖြစ်တဲ့ကြောင့်မောက်က shape ကိုသွားမယ် shape ကနေမှာကိုလိုချင်တဲ့ shape ပေါ့တဘောပါလားကိုလိုချင်တဲ့ shape တစ်ခုကိုခေါ်လိုက်ပေါ့နော်အဲ့တော့မောက်ကဒီ swipe လို့ခေါ်လိုက်မယ်ဒါဆိုမှာကတမဆိုဆက်ဝိုင်းလေးပေါ့နားလည်လားအဲ့တော့အဲ့တိုင်းမှာက action mouse over သွားချင်တယ်ဆိုရင် action mouse လေးဒါဆိုမှာကဒီဥစ္စာကိုမှာကတည်းလေ hyperlink ပေးချင်တယ်ဆိုရင် shortcut အနေနဲ့ control key ဒါမှမဟုတ်လေ right click အနေနဲ့ပါလေဒါမှမဟုတ် right click အနေနဲ့ပါလို့မလဲ right click နဲ့ hyperlink ဟုတ်လားဒါမှမဟုတ်လေမှာကဘာဖြစ်လဲ insert tab ကနေ hyperlink သွားလို့ရတယ်ဒီမှာအများကြီးရှိတယ်သူကဘာဖြစ်လဲ existing file or web page ကိုမှာက hyperlink ချိန်ပါလားဒီ click in document ဆိုတာဒီ document ထဲကိုပဲမှာက hyperlink ချိန်ပါလား create new document ကိုမှာက hyperlink ချိန်ပါလား email address ကို hyperlink ချိန်ပါလားအများကြီးလုပ်လို့ရတယ်ဒါ hyperlink နဲ့ပတ်သက်ပြီးညာလေးတို့မှာ video ရှင်းပြပြကြဖြစ်တဲ့ကြောင့်ဒီ hyperlink နဲ့ပတ်သက်ပြီးတော့နားလည်မယ်လို့ထင်တယ်မှာဒါဆိုတခုခုကပြောတော့เนาะအဲ့တော့မှာကဒါဆိုရင် loss တစ်ခုလောက်တော့မှာရှင်းပြလိုက်မယ် click document ထဲကိုမှာသွားမယ် existing file ဆိုတာကမှာတို့ကမမလို့ဖွင့်ချင်တဲ့ file ကိုမလုပ်တာလေဆိုတော့ဒီမှာတခါလဲမှာက hyperlink ချိန်တာဒါမှမဟုတ်မှာကဘာဖြစ်လဲ web page ဆိုတာကမမတို့ကဒီ link ကိုနှိပ်လိုက်တာနဲ့ YouTube ဒီ link ကိုနှိပ်လိုက်တာနဲ့ Google ဒီ link ကိုနှိပ်လိုက်တာနဲ့ဘာဖြစ်လဲ Firefox စသဖြင့်ဒီမှာကအဲ့လိုမျိုး link မျိုးချိန်တာဒါလည်းနော်အဲ့ play document ဆိုတာဒီ file ထဲမှာပဲမလုပ်တာလေဆိုတော့ဒီ file ထဲမှာပဲ best slide ကိုသွားမယ် best slide ကိုသွားမယ်ဆိုပြီးမလုပ်တာလေ hyperlink ချိန်တာ create new document ကခြားလို့မှာကမလုပ်တာလေဆိုတော့ကိုပါဘာဖြစ်လဲမှာက document အစ်စ်မလုပ်တာလေဖန်တီးတာမှာက notepad file ဖွင့်ချင်တယ်ဆိုရင်မှာကနံပါတ်တစ်ခုပေးချင်တယ်နံပါတ်ပေး pthd.tht မှာက word file ဖွင့်ချင်တယ်ဆိုရင်ပေးချင်တဲ့နံပါတ်ပေးပြီးတော့ .doc နားလည်လားမကအဲ့လိုမျိုးအဲ့လိုမျိုးဥစားရဥမာမဆိုဖိုင်ထဲရနေပါလို့လဲမကဥမာဒီဖိုင်ကမက CS ကိုမောက်တုံးလိုက်မယ်ဒါဆိုကွန်ပျူတာထဲရနေမက browse ထဲကနေစတဲ့ဖြစ်တင်ရမှာစိလိုက်မယ်ဆိုတော့ဒီမှာအောက်မှာလာတယ်မက CS တိုက်ထင်တာဗာလဲသူကအဲ့လိုလိုလေးနဲ့ဗာလဲ power presentation ဆိုပြီးတော့ပေါ်တယ်မြင်လားအဲ့လိုမျိုး CS တိုက်ဆိုတာအဲ့လိုမျိုးဒီမှာဆိုရင်မက PDF file ကြောင်းချင်လား channel file တွေကြောင်းချင်လားဒီမှာအများကြီးဗာလို့လို့ရတယ်ပြောလို့ရတယ် CS တိုက်ဆိုတာမကအဲ့လိုမျိုးအဲ့တိုင်းမှာမက powerpoint ပုံမကဗာဖြစ်လဲ hyperlink ချိတဲ့အခါမှာလဲဗာလို့လဲမက hyperlink ချိတဲ့အခါမှာလဲမကဗာဖြစ်လဲဒီ create note document ဆိုတာအဲ့လိုမျိုးမဟုတ်ပါနဲ့အဲ့လိုမျိုးဟိုပါလေ save at type ပုံစံလို့မှထပ်ပြောပေးရတယ်ဒါလည်းလားမကအဲ့လိုမျိုးနားလည်းနော်ဒါ email address တွေလည်းဘာလို့ရလဲ hyperlink ချိတွေကတချို့ဆိုမှာက email address လေးဒီမှာလို့ computer မှာနှိပ်ပူးလိုက်မယ်ကို email address နှိပ်တာလေတခါလဲဘာလို့အပြာရောင်တန်းလေးနဲ့တခါလဲမှာကပါလေတခါလဲ enter လိုက်တာပြီးတော့အပြာရောင်တန်းလေးဖြစ်သွားလဲဆိုတော့ email address နဲ့တညာကိုမှာက computer ရဲ့ format ကမှာ hyperlink ချိတာရဲ့အကြောင်း email address ရိုက်ပြီးဆိုတော့လည်းဘာလို့လဲမှာကလိုနေ hyperlink ချိတာနားလည်းအဲ့လိုမျိုးလည်းမှာ hyperlink လို့ချိလို့လား
ันเลยเนาะแล้วถ้าสมมติว่าเปลี่ยนทอกุมันเทียนนี่มากับมาตัวจีน่ากับแฟสไลท์ตัวจีน่าสุดยอดแฟสไลท์สมมติว่าที่ไปทำมาสองสไลท์ปอนเนาะพี่มากับโอเคไปไหลไหมถ้าสมมติว่าท้าวกระลินได้ไหลไหมแล้วเรามาพาลงเลยสองท้าวกระลินได้ไหลไหมท้าวกระลินได้ไหลแต่ในเพย์ยอมก็ไม่ได้สมมติว่าขนาดเลยเนาะพาลงมาแต่สัญญาหายเนาะแล้วถ้าสมมติซาตานเนี่ยพวกเล่นมันหกตัวไปเนี่ยมากับซาตานเนี่ยแบบมากับปีไหลไหมซาตานเนี่ยปีจีไหลไหมสมัยใหญ่ก็เลยฮิยาของน้องซาติอันนี้มากับใครเดี๋ยวเลยซาตานในไฮปาเลเชไหลไหมมากับเนมเนไรก็เลยไฮปาเลเดี๋ยวมากับเลเซดอกุมันเทียฟัสไลส์สุดยอดโอเคเนมเนถ้าสมมติมากับทีลูมูริอาจารย์ลีดานิเชตัวมีนะไอ้เรามากับเนมไหลไหมไอ้เรามากับไรก็เลยกันเดี๋ยวมากับแบบเดี๋ยวเลยเรามากับไรก็เลยกันเดี๋ยวแบบเดี๋ยวโอเปอร์ไฮปาเลบอกน้องไฮปาเลเชไหลได้ในแบบเดี๋ยวเลยมากับทีฟังเปลี่ยนวางไงเนาะไม่ต้องไม่ให้ปาเลยลงรถอะไรตัวทะเลดอกแล้วเราได้ดิการมาเปลี่ยวเชนากะไอให้ปาเลยจังเลยไปแต่เปลี่ยวติชาชิบยาเขียนอยู่นั่นเลยไปเฉยดิการมาเราทำไปเปลี่ยวอะไรตรงเนาะไอช่วงมาคลิกกับปาเลยไอช่วงมาโอบาปาเลยบอกเนาะแล้วไอช่วงมาคลิกส่วนไอได้เนี่ยมาแบบดูเลยส่วนมากะไอได้เนี่ยมากะอินซ่าเทียนเนี่ยมากะเชยเทียนเนี่ยมาเชยตะกุยอยู่ไรไปที่เชยไปทำอะไรปาแล้วเขาเลยต้องใช้ได้เชยอยู่ด้วยยาได้ใช้ได้มากะซาได้เลยให้ปาเลยเชยอยู่ยาแล้วไอเชยกูตัวเนี่ยปีมากะไอช่วงมาคลิกส่วนปาเลยส่วนมากะไอเชยไอทำอะไรอินซ่าตะกะเนี่ยเพิ่มความเร็วมากะไอช่วงตัวเนี่ยที่มันนี่ล่ะแล้วไอช่วงเซตเนี่ยเมาส์คลิกเนี่ยไอเชยลงมาละเมาส์โอปาเนี่ยไอเชยลงมาละส่วนเจ้ากุ้งเลยแล้วมากะล้อเซ็ตเมาส์คลิกมาส์คลิกกูใช้ชิบยาเลยมาส์คลิกมาเลยเนี่ยนะที่มาให้ปาเล่สุดเลยปาเล่ป่าเลยซึ่งตัวลงมากับอินซ่าเตียนเนี่ยให้ปาเล่ทั้งหมดเลยไรคลิกกันเนี่ยให้ปาเล่ทั้งหมดเลยฟูทูเกะมาไปเลยถ้าเดี๋ยวเนี่ยมากับแม่เล่ปเนี่ยเลยที่มาคลิกส่วนมากับเท้าคลิกในเลดานี่ให้ปาเล่เฉยตัวละอื่นอยู่นั่นแหละแล้วมาถ้าสมมติมาคลิกมากับให้ปาเล่ของตัวเนี่ยไอ้ใจเนี่ยให้ปาเล่อย่างที่มาสไลด์เนี่ยอยู่ดีๆนะนี่สไลด์กูตัวมาละบีบีเอสไลด์ละแฟสไลด์ละเท่าละทั้งหมดเลยมากับอาตาไฟละอาตาไฟส่วนมาลูกไฟที่มาเชียร์มาไปเลยมาลูกมาเท้าในเลดานี่ยมาลูกไฟที่มาเชียร์ไฟป่วยเจเนส่วนพาร์ทเลยอาตาไฟกว่าละแล้วเรามากับมาลูกพาร์ทเลยอุ้มมาบอกมาถ้าสมมติว่าไปที่มายาวเรียนคำมาหัวไฟพูดเจเนสถ้ามองอีเซฟไฟพูดเจเนสพาร์ทเลยอาตาไฟพาร์ทเลยกูพูดเจเนสไฟพาร์ทเลยตัวไอชูนั่นเลยเนาะแล้วเรามากับถ้าสมมติมากับแฟสไลด์ไปทานอะไรตัวไหมแล้วแฟสไลด์ทานไหมปีที่มาพามาจะไหนไม่เราดองเนาะปีมากับโอเคสวิตในไลน์ไหมถ้าสมมติมากับโอเคสวิตในเลยเด็กขาดถ้ามาตัวถ้าสมมติปีมากับว่าตัวลงไหมเราสอยไทยพาลูกในลูกยาจะสมมาเป็นเศรษฐีชูมาเป็นยาอะไรกันเราประสาทเชื่อชูอย่างไหมประสาทเชื่อชูอย่างมากับเท้ากระลิ่นเนี่ยเท้ากระลิ่นนี่แหละการเด็กตุ๊กปันตัวเลยถ้าสมมติมากับอะไรมาฟัสอุตสาห์ให้ไปเล่นที่ใดจะฟัสไลค์กูตุ๊กปันตัวเลยชาวกว่าเลยน่าเลยล่ะให้เราบอกกับยามีแบบนี้เลยเอสยามีกระลิ่นเนี่ยเพื่อสอนเลยได้แบบมากระลิ่นที่ยาวมาทางชูชูไปเลยเอชมาตั้งไว้ในมากับชูชูให้ไปเล่นที่ยาวหาเนาะเรามากับเท้ากระลิ่นตัวเลยเนี่ยเท้ากระลิ่นนี่เลยการทำเลยสกอตมากับกระลิ่นที่ยาวสุดสัตว์มาไปเลยชูชูให้ปาเลยแม่มาเฉดานอที่ไอชิโอมาเกลเดมาอุปาเลยมาตรงไปในชูชูให้ปาเลยเฉดานอแล้วเอล่าเลยปาเลยมาลูกกาปาเลยเลยเอล่าในไหลทางในปาเลยเขาเดินออกมากับปาเลยทัศน์ไลก็มาเลยปาเลยมากับทัศน์ไลก็ให้ปาเลยเฉดานอที่ชาวเพียร์ยาวตัวเลยมาทัศน์ไลก็ยาวตัวเลยเนี่ยนะดาวถ้าก้าชูชูให้ปาเลยเฉดานถ้าก้าจะรอไอชิโอมาเกลเนี่ยตรงท่าละแล้วไอชิโอมาเกลส่วนปาลูกเลยส่วนมาลูกกาดาวก็เกลไลมาตัวปาเลยลูกกาเลยส่วนป่วยนะเกลไลมามาลูกพูดเฉดานปะไปเราจะเลยป่วยนะก็จะเรามากับแบบนี้มากับชีวิตสไลด์กูแบบมากับเราจะเลยมากับให้บาลานซ์เฉยๆละแต่ว่าเราจะมาเรื่องมาเรื่องแบบนี้ไฟมันป่วยเฉยๆส่วนเรื่องพาเราเลยเลยไอ้ดาวกลิ้งในไรด้านในแบบนี้มาเราป่วยเฉยๆไฟเราจะเลยป่วยกว่าน่าเลยแล้วมากเลยก็อะไรก็กลิ้งมาเราจะเลยมากับไอ้เช่นตะคุตแต่ยาวกันน่าเลยไหมเนาะเราจะสมมากับสุดยอดพาไปลุพูดลมยาเลยสมมากับหัวว่าเลยมันเราเลยจ้ามาว่าหัวมาประสาทที่ชูมาแบบยาละแบบยามีไรด้าวประสาทที่ชูชูยามาแบบยาเนาะแล้วนาทุกจ้าเรามาพาเลยสุดอ๋อถ้าสมมติเราไปเลยให้พาเลยชูชูเนี่ยแบบสุดเอชิโอมาเลยสวนน้าเลยแบบที่เนาะเพราะนาทุกมาเซชิบยาเลยสุดซาตานเนี่ยบ่งเลยยาเนาะซาตานเนี่ยบ่งเมนเนาะสมมติถ้าสมมติมากับพาเลยบ่งเลยเนี่ยเอาล่ะอินซ่าเจลีเนี่ยกูบอกกูมาชิบจ้าพาเลยที่เชคยาเลยมาตรงเวนเนี่ยกูบอกปิชาเลยตรงเลยยาเราปิชาตรงเมนมากับที่ฟลาวาสวยบ่งเลยตรงไลน์เนี่ยอินซ่าบอกถ้าสมมติมากับท้าวเอตันเนี่ยมากับเอชิปีไลน์เนี่ยเอชิตะคุปีไลน์เนี่ยพี่ว่ามากับเอตันเนี่ยให้พาเลยชีไลน์เนี่ยให้พาเลยชีพี่ว่ามากับพาเลยเราให้พาเลยชีพี่ดอมมากับถ้าสไลด์แบบมากาตัวอะไรไหมอะไรล่ะมากาถ้าสไลด์แบบตัวอะไรไหมมาดมาสไลด์เด็กยายมาขอท้าลูกเนาะเราถ้าสไลด์แบบตัวอะไรไหมพี่มากาโอเคในไลน์ไหมพี่มากาประสาทที่ชิบยานไหมพี่นะทุกคนจะลองมาทักเล่นในเลยกันเนี่ยดาวสุดมาบาลูได้ถ้าสไลด์กูอยากก็น่าเลยล่ะมากาอะไรอยู่น่าเลยไหมทีนี้เนาะแล้วถ้าสมมติว่าถ้าสมมติให้บาลีเนี่ยเป็นแบบเดียวถ้าสมมติเอาหน้าเล่นแบบที่มาได้ที่มามากับผู้ช่วยพูดเชนตาเท่าไหร่มากับแบบนี้เลยหัวไฟนี่สักเดือนมาไฟนี่พูดเชนาละโซเวอร์นี่พูดเชนาโซเวอร์เลยแต่มากับให้บาลีเชลุยาเลยมากับดาวพูดอะไรกันในแบบนี้เลยมาก
มาพูดถึงในโซเวบอกมาว่าไฟโซเวเดียวเอาไว้อินเทอร์เน็ตเดี๋ยวมันโซเวเดี๋ยวบางอย่างเล็กเฉลี่ยให้ปารีสในตอนนี้เราอยู่ยังไงเนาะเราจะส่งมากระดาษโปรโตเลยบอกนะฟัสไลน์มากระอุ้มมาจะคู่กูมาเทปบินโลไลน์แม่มากระปิชาเทียนเดียวมากระดาลิมาชูไลน์แม่มากระอินซ่าโซเวียมากระโลไลน์แม่ดิมากระแอร์ไทม์แม่มากระแอร์ชิลมาเพิ่มเลยโซมากระแต่ส่วนแต่ส่วนให้ปารีสในประเทศตัวนี้อะไรแบบนี้เนาะเดี๋ยวนัดคู่จะลองมากระไปตัวมาเลยโซมากระแรมโปรกันโซปารีสโซมาตัวยามแรมโปรกันเลยดูดูไปให้ปารีสเชิดตัวไปมาเราอยากเลยนั่นแหละไอ้แต่แม่มากะตุ้เลยไอ้แต่แม่ปงนี่แม่ตั้งยาซาได้เลยพันแม่ตั้งยาเล่าลุยใหญ่เนาะแล้วมากะดาวก็เล่นไทยเลยแม่ก็เล่นในเดียวมากะแบบนี้เลยแอคชั่นตัวแม่เดี๋ยวที่เขาจะลงมาแรมโปรกันตัวแม่แรมโปรกันตัวเดียวตัวบราสูดตัวดีเลยเนี่ยนะแล้วมากะบราสูดตัวแม่ทำยังไงนะไอ้เรานี่มาเรื่องของเรื่องพื้นที่ในไฟล์พื้นที่ในโซเวพื้นที่ในลูกเชนลาบิโอเล่าลุยใหญ่นั่นแหละไอ้เรามามากะจะดูด็อกุเมนต์ที่เป็นมาตัวไลท์ตัวแม่ด็อกุเมนต์ขนาดเลยมาที่ดรายเทย์อันนี้มาก่อนแล้วที่ดรายเทย์กันเองมากันมากขึ้นจริงนะครับพื้นที่ของตะกุเบทาไรป่าหรอกอ๋อ sorry ยูซาเทย์อันนี้มากันมากันยูซาเทย์อันนี้มากขึ้นจริงนะครับขนาดเลยเนาะมากขึ้นจริงนะครับมาบอกเนาะด็อกุเมนต์บอกเนาะมากันด็อกุเมนต์เทย์อันนี้มาใส่ตะกุเบทาไรเนี่ยด็อกุเมนต์เทย์อันนี้มามามาใช้ชีวิตเรามากขึ้นจริงนะครับเราสัญญาได้อันนี้มากะแต่เรามาพูดถึงนะครับมาถ้าได้ปะเรามาติดใจช่วยเราก็มาทำงานต่ออะไรด้วยเราปิดสิทธิ์สก็มาว่าไปเลยป่าวว่าไปเดี๋ยวน้องหายมาติดใจเทกันเองมาชูซาเทกันเองมาพูดถึงนะครับมันยูเสร็จเลยยายนอกขนาดทุกคนมาไม่ถ่ายตัวไหมทุกคนมาเดี๋ยวไปทุกคนมาบอกยาเสร็จยาได้ยาเนี่ยมากะโคตรได้ยาเนี่ยสัตยาจีบอกมากะมันยูเสร็จแต่แบบอ่านไม่ถ่ายแล้วเนาะพูดตัวไปถ่ายอะไรป่ะแล้วมาพูดตัวกูไปมาเฉยเลยตัวเนาะแล้วเพิ่มเออจอขนาดเนาะ USB เทียร์แต่แบบต่ออะไรจอมเฮ้ยเนาะเรามาบาร์เลยเอเชียนี่เป็นยังไงเนี่ยที่เราสามารถเอเชียเทมเนี่ยแล้วเอเชียนี่มากับอะไรแบรนด์โปรแกรมตัวนี้ปีบราวส์ตัวนี้บราวส์กันเองมาแล้วกูใช้ที่ไหนหาที่ค่าใช้จ่ายที่มาพม่าไม่ถึงเนี่ยค่าใช้จ่ายมากขนาดที่ดรายเทสานี่มากะที่ดรายเทสานี่มาตัวมากะเนาะยังมีมาหลายแบบที่ดรายเทสานี่มาชูซาเทสานี่มาตัวชนะกันทุกคนแบ่งตัวเฉยเลยแต่ค่าใช้จ่ายกูทุกคนแบ่งเทมาแบบเดียวพม่าไม่ตื่นเนี่ยนะแล้วกูใช้เทมากูพัฒน์เลยมาด้วยสีไทยเนี่ยนะเป็นเนี่ยเป็นตัวต่อมาของมาที่ดรายทั้งหมดเลยสีดรายทั้งหมดเลยปูเดียวทั้งหมดเลยเป็นชาบอเนาะไอ้เรื่องแบบไม่ตื่นอู้สวยมากะกูมาตัวชนะที่ดรายเทสานชูซาเทสานมากะทุกคนแบ่งเทมามาฝ่ายไม่ด้วยไม่ด้วยขาจ่ายมาจิตนะที่ยานี่มาช่วยที่ยานี่มาโปรแกรมสุดยอดตัวปอนี่ดูออฟฝ่ายส่วนช่วยได้ส่วนที่มาย้ายมาจัดอะไรแบบนั้นกูฝ่ายที่มาชี้ได้หายงานเลยละมาวันที่ยานี่ตัวอยู่ถ้าเป็นน้องไอ้เราที่มาออฟฝ่ายสุดยอดช่วยได้แล้วมากะคือมาเพื่อนเชนกะมากะทาริโอมากะปีเดียฝ่ายเลยบอกเนาะที่อุตส่าห์ก็มากะเพื่อนเชนเนี่ยปีมากะโอเคสวีปีไหลไหมเข้าเดี๋ยวเนาะไอ้เรามีมากะปีนะทุกคนบอกเลยโอเคสวีปีไหลไหมแต่ส่วนปีมากะโปรแกรมอะไรเนี่ยมากะสไลด์ชูจ่ายสไลด์ชูสวยมากะที่ยานี่ที่สไลด์ชูจะการเนี่ยโปรบิเกนเนี่ยโฟกัสในสไลด์โปรบิเกนเนี่ยสอนมากะอาศัยจ่ายละโฟกัสในสไลด์สอนคุณมาที่สไลด์กูยาวเลยที่สไลด์กูแบบยาละนั่นแหละช็อกกันตรงเฉยเนี่ยใหญ่เนาะช็อกกันตรงเฉยแบบเนี่ยโปรบิเกนเนี่ยยาเฉยเอฟไฟการสไลด์กูยาเฉยเนี่ยสวยแบบเนี่ยชีเอฟไฟหายมาการสไลด์กูยาเฉยเนี่ยชีเอฟไฟเนาะเรามาที่ยานี่เดี๋ยวมาจ่ายไหมปีมากะทาวน์เนี่ยมันนี่จะกระจายตัวไม่ได้เนี่ยละเอาแต่เนาะทางไม่ได้พาเจเลมากะอะไรเดียวบ่เนาะเรามาอันนี้ไปลงมาละเราสมากะอันนี้ไปสมยมากะในไหลไหมแต่ส่วนมายาไฟกับปลาโลแหลมเลยส่วนที่มาป่วยอะไรเนี่ยนะแต่ส่วนมายาไฟกับปลาโลแหลมเลยที่มามากะป่วยอะไรเนี่ยแต่มามายาแบบนี้เนี่ยแต่มามายาไฟป่วยนะนั่นแหละแต่มามากะแบบนี้เนี่ยที่ปีเดียไฟพูดจริงๆแล้วที่ปีเดียไฟออกมากันเรื่องเฉยเลยนะนั่นแหละแต่เนี่ยเป็นเพราะเชื่ออะไรแบบเราก็พูดจริงๆไฟมันจะเนี่ยพาเราเรียนตัวเราเรียนนั่นแหละเมื่อเทนเนอร์แต่สมากะเรียนพวกเราสอนอะไรอยู่เราถ้าเป็นมากะเอสเกนเป็นเท่าไหร่เนี่ยนั่นแหละเมื่อเทนเนอร์แต่สมากะแบบนี้เนี่ยที่เอเชียมาร์กในประเทศเดียวแต่สมากะสไลด์ชูปยาเนี่ยเอเชียมาร์กเลยสมากะรู้เลยส่วนเราก็เล่นนี่มาละเราจะเลยสอนป่วยนะนั่นแหละเนาะเรานัดคู่จะลองมาถ้าเป็นมากะ
มากะดิจิคาจาโดมากะเชฟไปอยู่ไล่โดเนาะเชฟกะนี่มากะมามากะถือว่าเลยอยู่ไล่ไปทาไล่ไปแล้วถ้าเรื่องมากะปองลีบ่ดิปองลีอยู่ไล่ไหมไอ้แต่แม่มาแค่พี่มากะไปตั้วมาเลยสรุปมากะอินเสิร์ตกะนี่มากะแอคชั่นตั้วมาไฮทาวเสร็จไปมั้ยอินเสิร์ตกะนี่มากะแอคชั่นตั้วมาพี่ดิคาจาโดถ้าสมมุติมากะไฮเปอร์ลิงก์กะบลูเทคกะเลยแรปโปรกะจะบลูเลยสรุปหน้าเลยไปเนาะโอ้พุ่งขึ้นเนี่ยหาตั้วพุ่งเลยยายเนาะมากะบาดิแล้วถ้ามามากะจะไฟล์นี้ไปพุ่งนะเนี่ยมาเรียกว่าพุ่งขึ้นนะล่ะมิวสิคตะชิ้นพุ่งขึ้นนะล่ะวิดีโอพุ่งขึ้นนะล่ะจะบอกล่ะพุ่งขึ้นได้หามาเนี่ยบาดิหลุดเลยไอ้เรื่องมากะบาดิลิงก์เฉยเลยยายหน้าเลยไปเนาะแล้วแรปโปรกะเนี่ยต้องไปเอาหลุดเลยยายตัวมากะดิไฮเปอร์ลิงก์เฉยเลยยายเนาะแล้วนอกทุกจะเรามากะเปเลซ่าบ่เนาะเปเลซ่าก็มากะดาเลก็เลยได้ยายได้เข้าตาเลยอัตตะถอดหน้าเลยล่ะแล้วอุ้มมามากะเปเลซ่าก็มาเหล่ไล่ไปเหล่ไล่ไปแล้วทีมาซวยทีมาตัวนูซ่าเลยจ้ะมากะดาเลก็ญาซวยชะไล่สู่ทีมาซ่าเนี่ยยายไปแล้วเลยป่อเลยเข้าตาเนาะแล้วมาปู่มาเลยทีมาป้อได้ซ่าย้ายไปแล้วเลยเฉยลงยายเลยเอโรซ่าลิโลจิล่าพรีซ่าลิโลจิตะล่ะแต่หมดทีเนี่ยซ่าไม่ใจปู่ส่วนนี้มากะอัตตะซ่าเนี่ยอันนี้มามารู้ว่าไฟทีมาเสียท่าเลยบาดิเลยมารู้ไฟทีมาเสียท่าเลยอัตตะนี่ตะเชนนี่วิดีโอนี่สับเนี่ยมากะไอ้อ่ะอัตตะนี่เลยบาลุเลยยายมากะเฉยลงยายหน้าเลยไปเถอะเนาะแล้วมากะมาไฟเนี่ยมามากะไม่เฉยတော့มากะดีใจมั้ยตู้เนี่ยตู้ทําชีวิตอุตสาห์ไปมากะเฉยไล่มั้ยแล้วมากะทรานรูสัวเลยมากะเหน็บไล่มั้ยพี่ก็โอเคเหน็บไล่มั้ยโอเคเหน็บไล่มั้ยพี่ก็มากะสไลด์โชว์ปะมั้ยพี่ก็มากะสไลด์โชว์ปะไล่มั้ยพี่มากะดาลิโอก็เล่นไล่เลยอืมอาจารย์ใจเนาะใจทีเนาะเอ้อแล้วมากะทําเสร็จแล้วเอเลียวหน้าเลยเนาะเออถ้าสมมุติมากะได้แล้วแอคชั่นมาร์คเลสของมากะบ่าวบอกอ่ะเลยสอมากะแอคชั่นมาร์คเนี่ยปัดตัดไปมากะไฮเปอร์เลยอ่ะบลูเลยรันโปรแกรมบลูเลยพรีซันสอบลูเลยปัดตัดไปหน้าเลยไปเนาะแอคชั่นมาร์คเลสของมากะคลิกเล่นเล่นมาเข้าได้สมมุติมากะแอคชั่นตัดออกอ่ะแล้วแอคชั่นเมาส์โอเวอร์เนี่ยปัดตัดไปมากะบอกอย่างนี้ตุ๊ดๆแค่แอคชั่นเมาส์โอเวอร์เนี่ยมากะแอคชั่นมาร์คเนี่ยตะเทียะแท้ไปแต่มากะเน้นๆเลยกว่าล่ะแอคชั่นมาร์คเลสของมากะคลิกเล่นมาตาทําเสร็จแล้วมารู้พุ่งขึ้นในไฟล์มารู้พุ่งขึ้นในอัตตันมารู้พุ่งขึ้นในวิดีโอพิกเจอร์สักทีมากะอะไรไปแล้วกันเลยสอตัวป่วยนะแอคชั่นเมาส์โอเวอร์ก็จะมาว่าคลิกเล่นเสียไม่รู้แบบเนี่ยตู้อโปมากะเมาส์ลิกาซาลิตีนไล่อยู่เลยไปแล้วกันเลยสอป่วยมานะเลยเนาะแล้วไอ้ทายแบบมากะไฟล์เนี่ยเนี่ยมากะเชคตะคู่ไปอยู่ไล่တော့มั้ยเนาะไฟล์เนี่ยเนี่ยกูเชคกูเปจินเนี่ยเนาะกูอยู่ในเชคป่ะเนาะถ้าหมดเลยมากะปิดชาดิย้ายลงลงยายเนาะถ้าหมดเลยซาหน้าดิลงลงยายเนาะแล้วมากะเชคกะนี่เออเชคกูมากะไอ้ทายแม้เออไอ้ทายแม้มากะบาเปลี่ยนไปแท้ตัวมั้ยอินไซเดอร์กะนี่แอคชั่นตัวมั้ยပြီးတော့မက action ကိုမပြည့်လဲ mouse over ကိုသွားမယ်ပြီးတော့နောက်တစ်ခု hyperlink ချိန်မယ်အဲ့တော့မအခုချိန်မှာကမကကြာတယ်မ second slide ကိုမကချိန်လိုက်မယ်အဲ့တော့ဒါဆိုရင်မကအဲ့တော့မကမပြည့်လဲ PBS slide ပေါ့နော်အဲ့တော့မမပြည့်လဲမက left slide ပေါ့နော်အဲ့တော့မကမပြည့်လဲခဏလေး first slide ပဲထားလိုက်ပါတော့မကมา first slide ไปถ่ายได้โนเนาะแล้วมา first slide ไปมาก็ hyperlink ใส่ไล่มั้ยพี่ก็นัดคู่บาไปแล้วมาโอเคโซบี้ใส่ไล่มั้ยพี่มาก็ slide show ปะมั้ย slide show ปะมั้ยဆိုရင်ဟမ်နည်းล่ะဒီဘာလုပ်တာလဲနှိပ်စာနှိပ်တော့မလုံးเนาะနှိပ်တော့မနှိပ်ဘူးมาပြန်ပြီးတော့ปะมั้ยပြန်ပြီးတော့ปะมั้ยมาထပ်ပြီးတော့နှိပ်မနှိပ်ဘူးเนาะมาနှိပ်ဘူးဒီ body ကို cursor တင်လိုက်တာနဲ့အဲဘာလုပ်တာလဲဆိုပွင့်သွားအောင်ပြန်လာအဲ့လိုမျိုးနားလဲမယ်เนาะအဲ့တော့အဲ့ဒါမာက mouse over ဆိုတာအဲ့လိုမျိုးပါအဲ့ဒီလေသူ့ပုံမှာကကလစ်နှိပ်ဆရာမလို့ပဲတင်လိုက်တာလည်းဘာလို့တာလဲပွင့်တာနားလဲနော်အဲ့တော့ထပ်ပြီးတော့မကထပ်ပြရမယ်ထပ်ပြီးတော့မကအရှင်ကနေမကဒီကကြတော့ပစ်ချလေးယူလိုက်မယ်နော်မကဒါလေးယူလိုက်မယ်မက insert ဆိုပြီးနှိပ်လိုက်မယ်ဟုတ်တယ်နော်မကဒီဟာဆိုရင်ဒီအခုကြတော့မကအဲ့တိုင်းနဲ့မကဖယ်သွားမလဲဆိုတော့ insert တက်ကနေ action သွားမယ်မတို့က action သွားပြီးတော့မက hyperlink ပဲမှာသွားလိုက်မယ် hyperlink ကနေမက other file ဆိုတာသွားလိုက်မယ် other file ဆိုတာသွားပြီးတော့မကအခု video တစ်ခုပေါ့နော်အဲမကဒီ drive ထဲကနေလည်းမှာသွားလိုက်တော့မယ်ဒီ drive ထဲကနေမကဗီဒီယိုတစ်ခုပေါ့မှာဖွင့်ပြလိုက်မယ်အဲ့တော့မကဒီ drive ထဲကနေဗီဒီယိုပေါ့နော်မှာစတင်အဖြစ်ပေါ့နော်မှာဒီဗီဒီယိုလေးပေါ့နော်ဒါလေးထားလိုက်တော့အဲ့တော့မက okay ဆိုပြီးနှိပ်လိုက်မယ်ဒါဆိုရင်မကပြော okay ဆိုပြီးနှိပ်လိုက်မယ်ဟုတ်တယ်နော်အဲ့တော့မက okay ဆိုပြီးနှိပ်လိုက်မယ်ဒါဆိုပြီးမကဒါ presentation ပြမယ်နော်ဒါလို့မကချိมามาก็ถีบเลยถีบเลยเนาะมาก็ถีบลงถีบไล่ตาเนี่ยตัวบาหลุดเลยสอถีบลงถีบไล่ตาเนี่ยบาหลุดเลยมาก็ดิมาปะเลยนะถ้าสมมากแบบเลยแล้วน้องมาก็โอเคโอเคป่ะเนาะ in order to 160 analysis in นะเลยมั้ยเนาะแล้วมาก็ไอ้ลูกสอดทางมาหัวเนี่ยอยู่ไล่ตานำมาหัวเนี่ยอยู่ไล่ตาโทรศัพท์ก็มา action mouse over เนี่ยอยู่ไล่ตาแล้วไม่ได้ဟုတ်တယ် mouse play เนี่ยอยู่ไล่တော့มา sorry ดาวเปลี่ยนแทละเนาะมา mouse over เนี่ยอยู่ไล่มั้ยมา mouse over เนี่ยอยู่ไล่มั้ยมาก็ hyperlink hyperlink ก็เนี่ยมาก็ไอ้ไดเนี่ย other file ก็นี่
มากะมาที่บุรีรัมย์เลยไปถ่ายบ้างเนาะปีมากะโอเคไทยแลนด์ไหมปีมากะโอเคไทยแลนด์ไหมปีมากะสไลด์ชูจานไหมมาจีไหนที่อยู่เนี่ยสกอตมาเมาส์กลิ่นในชูไลน์ตัวถึงมือเพียดอ่ะแล้วที่อยู่ในตัวที่มาจีพูดมาละเลยพูดแม่ส่วนมากะ yes บอกเนาะปีมากะโอเคเนี่ยนะที่อยู่ในมาเลยก่อนเลยอะไรก็เปลี่ยนนะนั่นเลยไหมเนาะแล้วมากะเอาเชือกมาเลยเอาเชือกเมาส์ออกมาส่วนมากะอะไรอยู่นั่นเลยไหมเนาะมากะที่อยู่ในมาเลยก่อนเลยมากะที่อยู่ในตัวละเลยหรือเนี่ยมากะอะไรก็เปลี่ยนนั่นแหละมาเลยที่อยู่ในมาเลยก่อนเลยเปลี่ยนนั่นเลยไหมเนาะเรามากะอะไรมีอยู่ดิเดี๋ยวนัดคุยกันเรามากะแบบนี้แหละอินซ่าแต่เทียนนี่ชิกาที่ใช่ที่แบบเปล่าเลยที่เอากะแอชเชนแต่เทียนเลยตัวใหญ่แล้วคุณตาส่วนมากะยูยูใช่อยู่ในไอ้ตัวจังมากะแอชเชนโตจริงเลยส่วนเพดตัวอะไรอินซ่ากันเพดตัวอะไรแอชเชนสุดยอดเนี่ยใหญ่แล้วคุณมากะอินซ่าเนี่ยแอชเชนนี่จังดูไปแล้วมากะลือเนี่ยแอชเชนพอได้หาอย่างเนี่ยไอ้ล่าส่วนเพดตัวนี่ส่วนแอชเชนแต่เทียนตัวไหมมากะที่ใช่เทียนในแบบนี้เอาส่วนมาแอชเชนแต่เทียนนะแอชเชนแต่เทียนอุ้มมากะที่มาใกล้เด็กมากะแบบนี้เป่าเทียนอยู่ด้วยมากะที่ฮาริช่วยอะไรแบบทารีบาร์ทารีมากะที่มีสวยหลายถ้าส่วนลือเนี่ยนะมากะทุกคนก็อินซ่าแต่เทียนเนี่ยแอชเชนส่วนมาตัวแบบนี้สุดก็แอชเชนแต่เทียนเลี้ยวชูได้เด็ดจ้าลือเลยที่มาทารีแอชเชนส่วนแอชเชนสติอาลือเนี่ยมาเลยกันเลยปอเลยนี่เนี่ยเนาะมากะอะไรเนาะแต่เมื่อที่เขาจะลองมาเมาส์อุบาตัวเนี่ยมากะเพลย์ซาวด์ตัวตัวอะไรเนี่ยอัตตัวเนี่ยอัตตาเนี่ยที่มาใช้เด็ดเท่าไหร่อัตตาอยู่ลุยใหญ่อัตตาไฟเทียนเนี่ยแล้วกูยังแบบเนี่ยกูมีการได้มาชี้อัตตาพาลุยใหญ่ชี้ลุยใหญ่แล้วมากะจะเรายูยูเบนมากะเคลย์ส่วนอัตตาเนี่ยทารายดอมเนี่ยมากะกล้องราส่วนอัตตาเนี่ยทารายไหมพี่โอเคหนึ่งไหมโอเคเนาะมากะโอเคหนึ่งไหมพี่มากะสไลด์โชว์มาตัวไหมเนี่ยล่ะมาลูกด่ามาจิมาที่มักเกลนี่เนาะมักเกลปูหนอมาที่อันไหนตัวบาลูกด่าเลยมากะอะไรเดี๋ยวแอชเชียแต่ยาวนะนั่นเลยไม่ทันเนาะแต่เรามาบาลาดีเลยที่อันไหนบาลูกด่าเลยมากะแอชเชียแต่ยาวนะที่มาที่อยู่ไหนเนี่ยแอชเชียแต่ยาวที่อยู่ไหนแอชเชียแต่ยาวนั่นเลยไม่ทันเนาะเดี๋ยวเราทุกคนเลยไอ้ใจแม่มาบาลาดีเลยเดี๋ยวเดี๋ยวถ้าสมมติมาลูกด่าบาลาดีเลยถ้าสมมติไอ้ใจแม่เนาะนัดทุกคนจะเรามาแทบยอมไหมนัดทุกคนจะเลยมาไอ้ใจแม่มากะอินซ่าเทียนี่เชยเทียนี่มากะแอชเชียแต่ยาวไปตัวอะไรไหมทีนี้ก็จะเรามากะที่อันไหนตัวอะไรไหมที่อันไหนตัวอะไรไหมตัวอะไรเดี๋ยวนี้นะแอชเชียแต่ยาวมากะอะไรเลยชูเรียกจะรู้เนี่ยแอชเชียสติอาโปลาอ๋อนั่นเลยเนาะไอ้ใจแม่เมาส์โอปาทีนี้ก็จะเรามาเรียบรู้กันตัวไหมเดี๋ยวบราวส์กูตัวไหมไอ้เรามากะทีนี้ก็ตัวชนะกันมากะมาเนาะมาแล้วกูเซตท่าได้ไฟเนาะตัวลูกใหญ่เนาะเรามากัดเธอกูเหมือนเทียนเองเธอกูเหมือนเทียนกันเนี่ยมากูพูดเช่นในไฟมาดูสวยพาเพื่อตัวเนี่ยที่อันนี้ออฟไฟสวยชีเนาะมาย้ายมาเปล่าแล้วเนี่ยนะแล้วเราจะสวยมากันมาเอเวนสวยมากันไฟในตัวอะไรไหมโอเคหนึ่งไหมนั่นแหละล่ะเพื่อนมาเรียนเฮาส์โอบาเนาะเพื่อนมากันโอเคหนึ่งไหมแล้วมากันสไลด์โชว์ปีกไหมสไลด์โชว์ปีกไหมมาตัวพูดอะไรกันเนี่ยที่อยู่ที่ไม่ที่อะไรกันเนี่ยตัวมาตัวบีเนี่ยถ้าสมมติว่าอันนี้เบอร์บอเนาะอันนี้เบอร์สุดมาหนึ่งไหลไหมอันนี้เบอร์สุดนี่ก็จะกระจายถ้าสมมติมาบาดเนี่ยมากระสุดเอเบอร์สุดเลยบาดเนี่ยมากระป๋อใบแฟนบาร์ดานเนี่ยลิ้นหัวที่ตาเนี่ยไอ้ตัวจะพูดจริงไอ้ตัวจะมากระอันนี้อยู่ที่อะไรกันเนี่ยมาไม่ใช่บาดเนี่ยอุตส่าห์ป่วยแล้วน่าเลยไม่ทีเนาะแล้วมากระเอลซ่าไลท์โชว์ตัวมาอันนี้อยู่เขาเนาะมาบาดเนี่ยนี่ก็จะเปลี่ยนไหลไหมถ้าสมมติน่าเลยไม่ทีเนาะเขาเนาะถ้าสมมติมาบาดถ้าสมมติถ้าสมมติมาบาดเลยถ้าสมมติมากระเทือกสันในปัตตาบีโอถ้าสมมติมากระบาดเลยตีแอชเชียงบ่เนาะมากระเทือกสันในปัตตาบีโอมากระเมาส์บาดเลยตีมากระบาดเลยแอชเชียงมากรีและมาอุบัติปัตตาบีโอให้ปาเล่นสวาเป็นรูเลยมากระให้ปาเล่นสวาเป็นรูเลยมากระแรมโปรแกรมสวาบาดเลยมากระให้ปาเล่นสวาเป็นรูเลยแรมโปรแกรมสวาเป็นรูเลยเพลย์ซาวสวาเป็นรูเลยปัตตาบีโอน่าเล่นไม่ทันเนาะเดี๋ยวนั้นกูมาเนี่ยเซชิบยานถ้าสมมติจะคู่ที่สิบเอ็ดลูกยานเนาะก็ลงจะขายได้ที่เซชิบยานลงเลยยานเลยมากระไฟเทียนนี่แบบแต่แบบมากระที่ปงเลยทารายบ่เนาะมากระแอดไอเมมาจะขายได้ที่เลยยานเนาะมากระแอดไอเมแต่ตัวมันเลยสุดท้ายยุ่มมากระแบบเป็นเชื่ออยู่ในตัวจ้าสุดว่าเอชเซติสวามาเปล่ามากระอินซ่าเทียนนี่มาเป็นเชื่อเทียนนี่จะมามากระเอชเปเดนเทียนนี่ช่วยได้เดี๋ยวสุดรู้เนี่ยเอชเซติอาเปล่าแล้วคุณมากระยุ่ยเชื่ออยู่ในตัวจ้าอินซ่าเทียนนี่เทียบเอชเปเดนตัวเมแล้วคุณจะรู้มากระแบบเป็นมากระเมาส์โอบานเนี่ยตัวอะไรเมมากระไฮปาเล่เชื่อเมให้ปาเล่นเช็ควิดีโอมากะอาตาไฟยานีอาตาไฟยานีมากะอาตาไฟยานีมากะจะคุกคุกเนาะแล้วอาตาไฟยานีมากะชูซาเทียนีแบบมาช่วยไล่ดอมไหมแล้วจอกุมันเทียนีมาช่วยไล่ไหมจอกุมันเทียนีมาพูดเจนเนอร์ฟังดีกาอุมาบ่เนาะมาเป็นไฟเลยมาที่ assignment ส่วนไฟเลยไปทำอะไรป่ะเนาะนั่นแหละมา work ไฟเลยพูดจริงเนี่ยป่ะเนาะพี่มากะโอเคหนึ่งเลยแล้วมากะให้ป่ะเลยพี่มากะไอ้ work ไฟเลยพูดอะไรกันเนี่ยถ้าใครมากะอัตเตอร์เลยเทลุยาเลยแล้วมากะอัตเตอร์เทลเลยอัตเตอร์มากะอุมาบุเนาะมากะ
มาคลิกสูเลยอัตเตอร์ไปถ่ายเลยกล้องมาสูเลยอัตเตอร์เลยถ้ามองเลยมากล้องมาสูเลยอัตเตอร์มองคลิกสูเลยอัตเตอร์เลยไปถ่ายเลยจอมเนี่ยมาตะคายเลยมากับมาลุลุยอะไรมากับอะไรไปลุลุยอะไรมาไฮไลท์ไปเฉยเลยมาลุลุยอะไรปีลุยอะไรมากับไฮไลท์ไปปีดอกนั่นเลยเนาะแล้วมากับชูชูไปเฉยเลยกูไฮไลท์ไปเฉยเลยเนาะแบรนด์โปรก็ต้องเลยอะไรไฮไลท์ไปเฉยเลยมากับดีไฟล์เลยกูพูดเฉยเลยแล้วดีไฟล์เลยกูมาไปเฉยเลยว่าพี่ตะคายใจตะคายเลยมาลุลุยอัตเตอร์มาถอดเฉยเลยก่อนมาโอเคนี่ไหมพี่เอามากับสไลด์ชูตัวเนี่ยเปียเปียลีเลยไม่ตีฮะสอยเราเล่นมาแบบไปเลยอันนี้ไปเลยเนาะเดี๋ยวเนี่ยมาสไลด์โชว์ตัวแม่เดี๋ยวนี้ทีนึงจีเรามาไปเลยสไลด์โชว์ปีนี้เราสไลด์โชว์ปีนี้เราเดี๋ยวนี้เนาะเนี่ยจีถ้าเรื่องบอลลูนอะไรที่ไหนแต่ในโซ่มาแบบนี้อัตลีปีไทยก็เลยสวยอัตลีปีไทยด้วยมาเรื่องมาเรื่องจ้าแม่เทนเนาะเราอัตแตนบีเดย์พี่ออกมาตะคายเลยมาพายเพื่อนมาเพื่อนอันบีเราเพื่อนแม่สวยมาการเชียร์สก๊อตเพื่อนเชียร์เลยหนูบอกเนาะเรามาการเชียร์สุดยอดมาการเพื่อนไหนไหมเรามาการแบบนี้เลยเชียร์สุดยอดมาการเพื่อนไหนเนาะแบบนี้เลยมาการอะไรไม่รู้เพื่อนอะไรไปลงอะไรมาที่จะมาเยี่ยมเพื่อนอะไรแบบนี้สุดยอดอัตแตนเลยตะคายเลยเทท่าเลยพี่ออกมาที่พายเพื่อนเชียร์เลยสุดยอดที่พายเลยตะคายไปลงอะไรตัวป่วยกว่าน่าเลยแม่เทนเนาะเรามาการเรื่องจะมีไปไหนไหมเอาเดี๋ยวเนาะถ้าสมมติถ้าเราเปลี่ยนไปเลยไม่ถ้าเรามาเปลี่ยนเยอะเอสเซนต์เปลี่ยนถ่ายไหมเอาเดี๋ยวเนาะเปลี่ยนเยอะมาแบบนี้แล้วมาแบบเอสเซนต์เนี่ยมาเราเลยมาแบบเปลี่ยนถ่ายไหมแล้วส่วนหน้าเลยไม่ทีนะเนาะถ้าสมมติแบบนี้แล้วเอชโอมาคลิกสองมากระพาเลยเอชโอมาคลิกสองพาเดียวเลยเอชโอมาสโอวาสองพาเดียวเลยแล้วเอ็นมาปาเลยมากระไฮปาลินี่แบรนด์โปรแกรมเนี่ยมากระเพลย์ซาวด์อีกเนาะอะไรมาพาเดียวเลยส่วนหน้าเลยไม่ทีนะเนาะเรามาแบบนี้แล้วมาถ้าเปลี่ยนมาเนาะที่อุตส่าห์เรียนแบบนี้แล้วถ้าเปลี่ยนมาเราแบบนี้แล้วเอชโอตัวแม่มากระแบบนี้แล้วถ้าสมมติไฮปาลินี่สองพาเลยมาคลิกไม่ทีมาโอวาไม่ทีเนาะไฮปาลินี่สองพาเลยแบรนด์โปรแกรมสองพาเลยมากระเพลย์ซาวด์สองพาเลยแต่หน้าเลยไม่ทีนะเนาะมากระแบบนี้แล้วแรมมาคัวแรมมาคัวดัมมาคุณจะดัมมามาแรมลูกเนาะแต่แบบแรมมาคัวเลยไอ้ตอนนี้ลงลุยอะไรตัวลุยอยู่เว้ยน่าเลยล่ะเขาเดี๋ยวเนาะตัวเว้ยเนาะเราจะโดนน่าเลยไหมเราถึงมาได้เขาเกิดเราโดนที่ปุ๋ยอะไรที่เราไปไปที่สุด